陌生而熟悉的旋律。这么多年过去了，这声音时常在我心中回响。听到它，我又想起了那一年的早春。那一年的春天真冷啊，寒风刮着滚滚白雪，冷得几乎让人感觉不到春天的到来。 我到了，到了，到了！好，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 落来，落来，落来。当心点啊，慢速，慢速，慢速哦，慢速。哎，小花，这，这，这。 来啦，来啦！ 哦，大家快洗温泉哦！ 我看见了，万年台上斑驳的石头亮起来了。我仿佛又来到他们的中间，回到梦开始的地方。 啊，贤弟，千里送君总有一别，还是让愚兄送你到长亭吧。 梁兄，山寨之前出门啊来，我问你家中可有妻房胎？ 愚兄就要杭城来，家中没有妻子配。 梁兄你没有弟子配，小弟替你做大媒。 你说与我做大媒，千金小姐是哪一啦位？ 若问小姐是哪一个？就是我家小舅啦妹。她与我是同根同源同树人，是同一块银板印出来嘞。 哎呀，妙妙妙啊！ 台上两个姑娘，就是阳春舞台新出科的一对姐妹花，一个演的梁山伯，一个演的祝英台，她们唱得还不错吧？ 嗯，不错，不错。真是喜煞人也。梁山伯与祝英台，不喜听客长相随。你看那这江南水乡，花却在啊，这女子文戏风光啊，美呀，啊，个灵个灵灵哦，啊，个灵个灵灵哦，风光啊。啊，美郎喂，真是戏美曲美，唱得也美。 唱得好，唱得好，这对姐妹花唱得真好啊！一对鲜花是刚刚开，看得我把眼是变红哎。美丽的鲜花人人爱呀。路边的野花不要采。啊，不采白不采，采了还要采。 讲得对，讲得好。 快把他们班主叫来。 哎，你们阳春舞台的班主是谁？快出来！ 哎，来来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 ，哪一位老爷要叫过啊？哎，是不是要点戏啊？ 去把演梁祝的两个姑娘叫来，陪我毛老爷，还有警察局的吴局长来吃杯酒。 啊，倪老爷的心意我们心领了。啊，不过他们现在正在后台忙着换行头呢，过一会儿还要演出落玉扇、回日榜，实在抱歉，抱歉啊。 那个他，陪我们吃杯酒就耽误了你们换行头吗？不识抬举。 他妈的，两个不来，一个一定要来的。难道是你们从今往后不想在沙县这个码头上唱戏了吗？ 哎，要唱，要唱。哎，吴局长，哎，两位老爷稍等啊，稍等，我去吩咐啊。 啊，行啊。 哎，尹师傅啊，不给两位老爷一点面子，这道关是过不过去的啦。 那怎么办呢？ 哎，春花要上场了，哎，叫勇来陪陪啊。哎，勇，勇，来来来来来，马上去见个礼，喝杯酒，去，去。 对。 喝一口，就回来换行头，去吧。 好走，好走，去。两位老爷，吴局长，哎， 秦小姐，来来来来来，快上座，快上座，快上座。哎呀，哎，来来，啊，快请坐，请坐，请坐。 王老爷，刚刚唱戏姑娘来哉。 哦，你就是唱梁山伯的。不错，唱得好，辛苦了。来，吃块芙蓉糕啊。 多谢老爷。 哎呀，吃点心有什么意思啊？来来来，上酒，上酒啊！来，秦小姐，吃杯酒啊。哦，小心，小心，小心啊！哎呀，秦小姐不但戏唱得好，这人嘛也长得漂亮啊。啊，今朝拨老爷个面子，老爷嘛一定要有赏的啊。 要重赏。 哎，对，要重赏，要重赏啊。 重赏。 等一下，我还有戏呢。 哎，哎，哎，还唱啥个戏呢？天上掉下大福气，倪老爷抬举栽培你，好事情，好事情，侬要高运哉，从此衣食无忧。步云梯。 哎，老弟，这女孩子既然不愿意，何必强人为难，还是让她回去吧。 哎呀，毛仁兄，他们不过是个唱戏的，老爷看中她，这是她的福气。 老弟，既然不听好言相劝，为兄就告辞了，我要回去了啊。 好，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 吴局长，先送毛老爷回去。 好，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 好。 秦小姐嘛，还是跟我回去领赏去啊。 倪老爷，英雄唱得不好，这赏银我们不要了。哟，快去搬戏。 哎，尹师傅啊，木头人过把嘛，这道关嘛，总是要过个咯。 你这是人说的话嘛？走开！哎，哟，跟我回去。 那个头，不拨老爷个面子，你是老鼠舔猫的鼻头，我都不耐烦了。给我抢！ 你，哟，哟，祝春福，寺中三男，以儆后效。 春花。 阿顺伯伯。 阿顺伯伯。 春花，你这副样子，伯伯看了心痛啊。 阿顺伯伯，我是被冤枉的。 春花。 春姐，春姐。你快回去，快回去，快回去。 侬留辣搿搭有啥用场啦？快回去！ 阿勋伯伯，你这板子，你去求求人家，放了春花姐。 哎呀，求过来，吴局长开恩，要30块大洋才肯放人。 哪里有这许多大洋啊？阿勋伯伯，你快想想办法，你快想想办法呀！ 哎呀，我有啥办法啦？那，侬引诱我想去春花么，有的是办法嘛。不肯去卖身嘛，还好去求、去唱、去讨、去化缘，搿唱勿开了，搿唱勿开了。 哟，快回去！哟。 各位先生小姐，各位父老乡亲，可怜女子文秀不堪背负，可怜，可怜春花姐，她早在街头，无辜女子冤被害身，谁料这风月无情，三千之中要她性命，30大洋求告无门。我就相信伯伯善心，多少不能，就得修身，菩萨有灵，保佑你们，永磕头叩谢好人，永磕头叩谢好人呐！ 哟。 小姑娘，东边有个，唱两句听听。 唱两句听听。唱，唱，东边，唱。 我给大家唱一段花名。 花名？花名你有所听得闻？要唱么唱的陶文调。 再唱了。再唱了。唱，唱。 对呀。 快说，快说。 可怜我讨饭果子黄啊香。天老爷，吓得我作对啊，救出春花囊一空，贫道师父彻底呀穷，平罗半月么双子孙，大喜光把喜来啊封，急煞我板子寻出路。眼看着阳春舞台是评高中。搿是哪个说不定的啦？ 范英台呀，范英台，娘哦，娘哦，在看你。飞星茫茫，生死别。思故萧萧路难行。回首一生坎坷路，满腔愤懑，心难平。师父，用了。哟，春花， 师父， 我有话要对你们说。这是一卷锦衣佩，前辈心血传到今，还有一领白罗衫，男扮是我等待一肩行头，唱戏文，小山村唱到上海城，罗衫依旧洁白无尘。休记是台上要靠真本领，台下做人要正经。 师父， 这就是本白罗衫，有父辈的艰辛，是爹爹的深情，权作纪念。上留神。春花，玉红，你们要记住，不管什么时候，不管走到什么地方，都要认真唱戏，清白做人，绝不能让人看不起我们唱戏的。听我。不要哭啊！还记得，在这万年台上，我教你们的第一只戏吗？ 啊，记得，草桥结拜。 是啊，那你们再唱一遍给我听啊。唱吧。 师父。 唱吧。的春生兄不见呀妻，金兰见你春兄啊。啊的，师父，对，师父，对。妹妹，妹妹。 好了，不要哭了，不要哭了。人死了又哭不活哦，俺要走嘞。我带他们两个人到上海去唱戏还债。 到上海去。月嫂，春花妹妹。春花姐，春花姐。春花姐，春花妹妹，春花妹妹，春花姐，这个年糕你们带在路上吃吧。哎呀，傻妹妹，快拿回去吧，被你伯伯知道了，又要挨打了。哎呀，春花姐姐，拿回去吧，拿回去吧，春花姐姐。小春花是个红娘辛苦，谁要比谁比谁长，比比有姐姐可怜我啊，待我好比亲人啊呀。如今姐姐受了罪，妹妹岂不是泪水淌？春花妹妹，祝春花与小春花，两个春花命呀，为妹擦干脸上泪。听话在家好时光。了，对了。 春花，春花，哟，春花。 你们慢些走，你们慢些走。 春花、月红，为师傅来了。 为师傅，哎呀，为师兄来了。 师伯，师伯，师伯。 听说你们要去上海，怎么会我不知道啊？ 师伯，我们就是怕你担心啊。 春花，月红啊， 师伯， 我们这一代男班演员，都是一只小包裹，一件青布衫，从嵊县到绍兴，进上海，又回到这里。哎，几十年来，我们男班真正不容易呀。 师伯。 而如今，你们女班更苦更难。喏，你们两个小姑娘就要去上海闯荡，师伯我实在不放心啊。 师伯。 风萧萧，犹自孤影，鸣长空。水苍苍，其水东去，泪眼朦胧。此一去，是道崎岖路难行，必须要不畏艰难多自重，望你们乡音莫改，不忘本。但愿得你们姊妹相伴迎春风。 师伯，保重。 师伯，哟，师伯祝愿你们一路顺风。 师伯。 春花、月红啊，辰光勿早，我走了，为师兄啊，我走了。 保重。师伯。我也有一位男班的师傅，他们是越剧的第一代拓荒者，化作春泥更护花。是他们的双肩，托起了女子越剧的辉煌。可是有谁知道，那些年里，这些男班师傅在这个码头送走了多少学生，送走了多少他们未圆的梦。又有多少姐妹，还存着希望、迷茫、梦想，一次又一次踏上一段未知的旅程。 桂花！ 哎呀，华总编，你今天怎么来了？ 来看你的戏呀。 哎呀， 今天表演得真好，唱得也不错，我还拍了不少照片呢。 哦。 翠花， 哎。 这一次我们《明星》杂志第一期的封面就是你贵妃醉酒的剧照。 啊，谢谢王总编。 好，戏可以过早拍过了，我走了，OK。拜拜，拜拜。 哎呀，翠花！哎呀呀呀呀！哎呀呀， 翠花呀！哎哟，翠花呀，你今天在台上的演出是没有话讲了。 哎呀， 哎哟，真的是嗲是嗲得来，迷煞我了啊。 来来，沈干妈来，沈干妈来来来，坐坐坐坐坐坐。 哎呀，翠花呀，哎，今朝侬夜宵要吃？ 大老板， 我一定去。 侬昨日勿吃，我心里难过得来。 绍兴乡下头做生活，也有来了。 啊，两个小姑娘来了。 哎， 来来来。 好，翠花哟，快快快快快上来！来来来，阿嫂，来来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 来。见过大老板，还有月琴王的尚小姐。 唐老板，尚小姐。 啊，还有这位上海滩的乐迷领袖，沈干妈。 沈干妈。 沈干妈。 长得蛮漂亮啊，勿晓得喉咙哪能啊？来，唱两句听听。 来来来来。 哦，好，快唱快唱，唱响说，唱响说。 先生门前一枝梅，树上百鸟对当对，喜鹊满枝喳喳叫，上面穿去又穿来。 今日夜里把家回，门前喜鹊成双对，满山喜鹊声声笑，恭喜你一路成功把家归。 唱得好。 好了。啊，不要再唱了，不要再唱了。 难得清新又甜美。 小时谁能苦尽啥个他？ 伊拉唱仔几年了？ 啊，连同我戏唱了6年，不过都在乡下小 地方。勿搭界。 大老板，千里的那笔账，就靠他们以后唱戏来归还，侬看好不啦？ 好，唱戏还债，为期3年。 3年？ 只醉金陵上海城，夜夜笙歌醉梦中。难得清醒少心事，大醉幻影月光中。小荷初露尖尖角，烛春花雨映月红。作者盼我安行道。行上正道呀从。 哎呀，哎呀，金汤先生来了。 谢师傅。 春花哟，金汤先生来了。 呀，金汤先生，你怎么来了？ 小姐，今天啊，新丰剧艺术有一场非常好看的演出，我请你们看戏来了。 什么戏呀？ 话剧《文天祥》。 文天祥？ 话剧光说不唱，有什么好看的？ 文天祥就是宋朝的那个民族英雄吧？ 是啊，如今在孤岛上海能演这样的戏呀，是特别有意义。这每当台上文天祥昂然不屈地吟出：“人生如歌谁无死，留取丹心照汗青”时啊，这台下呀，总是掌声雷动啊！ 哎呀，这戏我要看的。 那我也要看。 啊，金汤先生，你说我们唱戏的应该多看看书，但不知道看些什么书呢？ 最近报上倒有几篇很不错的白话小说， 是吗？ 很值得一看。 啊，那你介绍我看看。 我给你带来。 啊，好。 赛花，赛花，哎呀，赛花，赛花，我来了台下头看戏，哎呀，我拨侬急出了一身冷汗了。赛花，你这样下去怎么办哦？想当初你上台，掌声是啊来，因此上封你是皇后之位。如今你在台上，越往前去办，私底下又是无精打采。赛花呀，十年风水轮流转。哎，唐老板又请来了两位年轻的角儿，哎，年纪比侬轻，卖相比侬好。哦，咦，搿有啥稀奇啦？喏，继娘嘛，哎，总归是捧侬的呀。哦，赛花啊，赛花，侬要是再一次上台呀，说不定场子里坐得来啪啪扑扑。哎，搿闲话再讲回来，侬再上台个闲话，如果人家侪勿来看侬，搿台下头只有我一家头。哦，哎，侬放心，继娘照样拍手叫好。我还把花篮送上啊台。哎，赛花，哎呀，我又讲错脱了。哎，赛花，侪是你王八蛋，沈家马上来了，请，请，王局长，请。走好，王局长走好，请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 ，哎，给沈家马请。 哎呀，老婆，下趟侬跟我出来看戏啊，谢谢侬个皮鞋跟勿要着了介高，好吧？ 哎呀，晓得嘞，老公。 那对侬讲闲话，我吃力死了了，我真是。 沈家妈，哎，你说的那对新来的角， 祝春花、尹月红。 真有你说的那么好？ 不是吹牛啊，我个人长得漂亮不讲，迭个喉咙是上海滩浪寻勿出第三个，一口气能连唱300句没问题个。 哦哟， 真啊。 哎呀，沈家妈，你牛皮吹吹呀，好火辣边，说什么连唱300呀句，会唱要算成曲板一口气呀，一口气也不过200句。 侬勿相信？勿相信打赌。 赌？哎呀，老公！哎呀， 哎，啥体啦？ 他要与我赌。 啊，啥人要搭侬赌？ 我啊。 妈呀！ 哎哟，新姑母， 哎。 侬要打赌？好个，赌就赌。哎呀，打赌了。他要是能唱300句，我身边养点人民去。他要是能唱300句，我再加你两条大黄鱼。他要是能唱300句，从今后侬每天吃饭， 啊？ 我来。哎，我反正了呀。如果他一口气唱不满300句，阿拉勿要侬钞票，只要侬承认。 哪能？ 侬是碰上侬只大啊头举。 嘿， 赌啊！ 赌个， 赌啊！ 告诉侬，今朝我赢定了。 要赌起来看哦。 春花哟。 哎，来了，来了，来了。沈干妈，有啥个吩咐啊？ 春花哟啊。 哎，沈干妈。 财政局个王局长、王太太搭我打赌，我赌㑚两家头一口气能连唱300句没问题。哎，你们可要替我争气哦，阿晓得？300 句，我们从来没有唱过这么多呀。 哎，哪懂呢？这个哪能懂呢？搿小姑娘了，哎，伊拉还懂呢，啊？侬死脱啊？哎哟，懂啥呢，对吧？我告诉㑚，㑚没迭个本事，休想来上海滩上上市家。 哎，两位小姐，㑚要想让我个戏院里唱下去啊，一切都得听他的。是，是，是那个德是。啊，梁山，想办法，那个灯熄脱。好，就是。翠花，今晚的长生殿就由祝春花帮尹月红唱了，侬呢，覅化妆了，下车回去吧。 唐一万，你不要太绝情了。 翠花，观众要看祝春花和邢月红，侬叫我有啥办法呢？俗话说，60年风水轮流转，侬已经风光了介许多年数，好退了。 他，难道你我之间，难道就这样算了吗？他， 侬跟了我搿几年，我没亏待过侬吧？我把你捧上了越剧皇后的宝座，不容易呀。侬能够跟我一辈子吗？不可能的。翠花，侬已经蛮好了，早点回去休息吧。侬覅忘记啊，我是有老婆的。 你不是说她已经疯了吗？ 什么疯了傻了？你才疯了呢！ 他，你不要欺人太甚了。 戏台哪有常青树，情长更无长春姑。一双慧眼识金珠，夜来三年见细姑。金屋藏书金丝鸟，一张撕票来探路。春花，哟， 哎。 领包银啦！ 啊。忙转肩头一张撕票，心头鼓，心头鼓，砰砰响，砰砰响，一阵狂敲。门外钱滚滚淌，一文不要。门外钱滚滚淌，也要要。 小鱼儿，砰砰响， 看快把呀！ 唐经理，我的包银，你接得多了。 哎，不多不多，祝小姐，我对你一向是另眼看待的呀。 那就用不着了。 哼，不识抬举。 唐经理，唐经理。当金包银，穿红着绿，上海滩，有的是你想着的。 多谢唐经理，多谢唐经理，我有钱了，我有钱了，我有自己的钱了。 严小姐，坐稳了。严小姐，请。严小姐，上车。严小姐，坐稳了。 轻飘飘，我好似飞到了云霄上。 福到园林，正值春色日新。 到，到。 原来。 啥？到。 差之艳红开遍。四节半。到。上了喜礼了，还有披肩、丝袜、香梳、香粉、高跟皮鞋，快来试试吧。 哟，你哪里来那么多钱？ 这你就不要问了。我们唱红了，钞票自然是会来的。人家有的，我们也该有；人家享受的，我们也该享受享受。 哟， 哎，你看我这身打扮，还不错吧？哦哟，春姐，你也该换换了。 不要。 哎哟，你这个人呐，就是一身的土气，叫人家一眼就看出是唱绍兴戏的乡下女子。 唱乡下女子，唱戏的有什么不好？ 哦哟，好什么？她古板，她土气，她不合潮流。与这大上海的都市气派格格不入。 我是土气，我是不合潮流。我们下午晚上都要演出，今天上午昆曲师傅难得有空，我们就应该好好学戏，好好练功。你看你近来，不是打扮，就是上街买东西。我问你，你已经多少天没有练功了？你喝酒了？你陪人家去喝酒了？ 寡妇，寡妇，寡妇，寡妇！好戏没好把。 哟，不许追！哼！哟，你给我回来！ 春花，好了，好了，好了，来来来来来，哎，你呀，你也不要太伤心了啊。 师傅。 哎，人各有志，不能勉强的呀。学戏顶顶要紧的，就是心里想要。好哉好哉，勿去管伊哉。我看啊，还是好好叫练练功吧。 师傅。 练吧，练吧。啊，来，喏哈，哎，拿点精神出来，好吧？好。开始吧。赛花，赛花。哎呦，师母，哎呦，赛花，师母，赛花。赛花呀，常言道，痴心女子问新欢，命运多拐莫强求，台上台下皆一般，谁怨谁愤。你要看透。赛花，侬要想开些。 谢师母啊，又要抢早上场了呢。 啊，来了，来了，来了啊！赛花， 我快说了。 想开点啊。 没听见。 晓得了呀，我会来个呀，真是叫不好了，叫叫叫。是。 春花。 呀，金涛先生。 哎呀，你今天下午的演出真是太好了。 哎呀，哪里？ 来来来，我来帮你介绍一下，这位是《申报》副刊的记者汤思娟小姐。 汤小姐，你好。 侬好。 你好。 哦，在看鲁迅先生的祝福。 金涛先生，汤小姐，你说我们越剧真的能演好祝福吗？ 能，一定能。春花，我们演戏就应该演对国家、对民族有帮助的戏。可惜我们有些演员可没有这个意识啊。 春花小姐啊，我伲报社个女记者成立了一个妇女联合会，侬可以来参加我伲个活动，可以认得很多个朋友啊。 是啊。 认识很多朋友。 也许还有机会认得许广平先生呢。 许广平先生？ 哦，就是鲁迅先生的夫人。 咦，你刚才不是说是位先生，怎么又变成夫人了呢？ 春花，宝妹子送饭来了。哦，瞧呀呀， 先生啊。 哦，进去噻。 哦，慢慢慢讲。那我们先告辞了啊，等一会看你现场的演出。 啊，是的。 啊，上去了。哎，今朝葱烤鱼翅蛮好个了啊。 哎，邢月红不演出，我们要退票，退票，退票。 我们要抗议哦！ 退票， 退票，退票，退票。 退票。 哎呀！打早打早真打早，有一日一到，观众前头吵吵吵，急得我心上下跳。有啊，看到了有。啊，那看到没了有？ 没有看到啊。 还没回来啊？那要来观众就吵来，你都吵了。我阿青啊，侬这个，好像侬做报告。礼貌我打字。 姐姐，姐姐， 哎，姐姐，侬都看这回事啊？我说对了，想找话，哎呀，办法这上去再讲了，搿也没法了。哎，这个阿英啊，为啥把石头拿手里？我说为啥把侬拿去啊？ 用不着叫我来演啊？ 啊？ 我才不演。 哪能？ 哎，哎，金英啊，金英啊， 哎呀，让我看侬报应。哎，咱两个人就听闲话了啊。拿来是一瓮水茶，拿去啊。那么新的，对不？说真的，哎呀，别过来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 。 我们要抗议哦！退票！退票！退票！ 退票！ 啊，哪能这样子啊？怎么回事？啥地方去了啊？干嘛？春花呀，春花，你这个姐姐是怎么打的呀？啊，听听，台浪锣鼓家生侪敲起来哉，邢月红人影子都不看见，啥地方去了啊？ 我也不知道她到哪里去了，我也正着急找她呢。 哼！为你春花何用，我请来神仙驾来东，神仙通上翻十篇啊，满心欢喜上空啊，哎呀呀呀呀，哎呀上空。哪能这样子啊？啊？我出钞票， 出什么钞？出什么钞啊？出什么？哪能这样子？哪能这样子？那，沈干嘛？ 唐老板，哎。侬为么哪能桩事体？看看，我请来介许多人捧伊个场，啊，邢月红人影子都勿看见，哎，侬只瘪三倒坏个呀？啊，侬侬前头让我看中两路三路个角色啊？有人呢？啥地方去了？ 哎呀呀呀，陈家妈，今朝呢是上海社会局局长个太太请客吃饭，上海滩个大亨全部到场，我带月红去参加，好了就马上回来了，回来了啊！哟， 哟，来来来来，哟来了，我当心当心，哎哟，张勇，哟啊来来来， 陈家妈， 来了，来了， 陈家妈，实在不好意思。 阿是冯教授，陈家妈，冯教授，不可以搿能介对伐？ 月红，月红你呀，你不该一朝唱红春花度，失了本真迷了途，攀附权贵莫虚荣，舞台与观众全不顾。 好啦，好啦。 好嘞，好嘞，别吵，别吵。 好了，㑚刚刚侪看到了，月红礼赔过了，今朝个事体看了我面浪，算哉。 哎，算了，哎，算了，算了，算了。 算了。 算了，算了。 月红还要去化妆，还要唱戏。好了，看戏去吧。 啊，哎，没， 没，没。 我还有一个重要的消息要宣布。 大家听好。 今晚的梁山伯与祝英台是邢月红小姐辣辣舞台浪向的最后一场演出。 啊？哎，为啥？月红，这到底怎么一回事？ 好了好了，大家早点去做准备啊，早点化妆，好好的唱，唱好了，我发红包。 好。 月红，月红，这到底怎么一回事？你快说呀！ 春花姐，我要嫁人了。 嫁人？嫁给谁？难道是那个唐经理？哎呀，月红啊，他的底细你知道吗？他对水花姐尚且如此，对你？ 哎呦，他对我是认真的。 哟， 答应明媒正娶，正式结婚。让我住进他的花园洋房，我要替爹娘去祖坟。 哟， 我从此也有了归宿。 哟，这不是开玩笑的，这是终身大事。你要好好想一想，仔细想一想 啊！我早已想过，花无百日鲜，人无千日好。 哟， 唐经理虽然年纪大一些，但他有才有地位，又真心待我好。能嫁这样一个上海男人，我也就心满意足了。 哟，你不该急着嫁人，不该把师父的临终嘱咐全都忘记了。哟，你还记得师父临终时留给我们的两件东西吗？ 哎呦，反正要嫁人了，要这些东西有什么用？ 哟，你难道真的把师父的临终嘱咐全都忘记了吗？我要你跪下，跪在师父的白罗衫面前，好好的想一想，师父临终时到底和我们讲了些什么？ 春花姐，这些不合潮流的土话，你还提它做什么？ 哟，我要你在师父的白罗衫面前跪下。跪下！ 让我跪他？哼！ 哟，你把师父白罗衫弄脏了，你把师父的白罗衫弄脏了，难道你还要把自己弄脏吗？ 什么脏不脏的？谁叫我们心僵命不僵，这个戏子，戏子在人家的眼睛里不本来就是下九流的下贱货。一身戏子请出口，是亲是贱是弱是羞是猛武松，是做情弄脏了的白罗衫衣，一缸清水也难洗污垢。昏了头的红梅，十面锣鼓也敲不醒她梦中人人真正先忘记清清白白的那后，你可知张张还不笼中鸟啊，要想飞腾不自由。劝妹妹想想头，劝妹妹慢回头，莫因这悲迷魂酒，迷魂酒。好了，你也不用再劝我、骂我了。看在姊妹一场，今天晚上跟你最后搭档一次，演罢两桌，分道扬镳。送兄送到外寺东。今日回去，我心不安啊。我呢，今世无缘长江岸，来生何人再团圆？ 月团圆，难团圆，此心一个千里远。 送兄送到大门口，留仔两兄不让走，可记得过戏台上上几番，你我生死不分开。不分生，也得分手。你我无缘到白头。不让走，也得走，只有送兄到门口。眼前已是上马台，你今日便何时来呀？回家平好来团你，唯恐断命要杀不能来，不能来。哟，两兄，啊。贤妹。人的一生，就好像是一条长长的路，有的平坦，有的曲折。回望走过的路，路上的每一点，都有无数种选择。每个选择都会将人带进截然不同的命运。秋天到了。 哎呀，上山花，上春花。 汤小姐，你来了。 侬个咳嗽好点了没有？ 谢谢，好多了。 春花，你最近所演的这几出新戏啊，反映了社会的黑暗，很受观众欢迎啊。 是啊，我再也不想演过去那些没有意义的戏了。 嗯，说得好。 这位？ 哦，我来搭侬介绍一下，这位就是鲁迅与许广平先生的好朋友李大姐。晓得㑚要演祝福，特地来看看侬的。 李先生，我们文化不高，只怕演不好，还要请你多多指教。 哎，春花小姐，你呀，一定要有信心啊！鲁迅笔下祥林嫂，好比那身边千万女同胞。一声呐喊震苍天，唤醒垂死把人心招，人心招。春花呀，你立志演祝福，我们为你高兴，为你自豪，为你骄傲。 谢谢李先生。 春花，祝你成功。 谢谢。 春花，广平先生对我们这次的演出也非常的支持啊。是啊。哦，我还带了一封信。 有一封信是广平先生叫我带给你的。那，春花姐，春花，春花姐，春花姐， 春花姐，春花姐，春花姐，方才送信的人好凶啊，他要你立刻就看信， 哦，快看吧，快看。 啊，纸袋吧。信中警告我不要演祝福，不然啊，就让我尝尝他的滋味。 啊，春花姐，我们还是不要演祝福了。这人命关天，可不是闹着玩的哟。 春花，你可是我们戏班的顶梁柱，万一出了什么事情，那姐妹们可怎么办呢？ 春花姐， 春花，他们越是用这种卑鄙的手段威胁我，我越是要演。 对，春花，来，快看看广平先生在信中都讲些什么。 春花小姐，见信如面。先生寿终，一纸笔，好比那击破社会一把刀，三尺舞台一声喊，好比唤醒民众做觉。姐妹们心连心，气氛紧，改变命运靠自身，靠自身，莫动摇，莫动摇。家里这两个神经病，搞得我是晕头转向。运道勿好，鸟也勿叫。娘说个，娶仔月红半年辰光，看她模样是一副奇相。蹲辣屋里只会化妆，离开剧场毫无用场。祝春花要演什么祝福，上面晓得是怒火万丈。唉，真是恨断肠。 唐老板，唐老板，社会局长来电话。 局长电话，接电话，接电话。 快点，快点，当心哦，当心。尹小姐。哎，尹小姐。 金涛先生。 今天怎么会到戏院后台来？ 关在家里闷死人了，出来走走。金先生，今天是？ 哦，我跟春花、唐小姐约好，在这里谈一个新的本子。 春花姐吐了血，好一点了吗？ 好些好些了，可是没有了你搭档，伤透心了。哦，对了，过些天他想回绍兴老家去，说邢师傅过世快10年了。 哦，10年了，是该回去。啊，金先生，你们谈的是什么本子？ 你感兴趣？来来来来来，我来跟你讲讲。来来，快，快坐，坐坐坐坐。哎呀，来来来来来。 哎呦，哈，机会来了。 好，好。邢月红，你这个贱胚！ 唐老板，你为什么打人？ 老婆不规矩，做老公的不能教训她吗？我来问侬，今朝一勿排练，两勿演出，侬跑到剧场来做什么？你做什么？你来勾引丫头呢？ 不，你，不， 你。老板， 有，有，有，有。 我讲刚才就在边上，前因后果，我看你清清爽爽。他骂人，春风后雨，打个招呼也蛮正常。要是偷情，侬是瞎讲八讲。我告诉你，你要是再捕风捉影、无中生有、胡弄冤枉，当心我请侬。 马大头，这个上，我叫你多管闲事。 哎呦，你敷衍人。 敷衍？我要拨侬个颜色看看了。你看，来来，你嘘出去，嘘出去。 啊，嘘出去， 去去去去，打打打打打。 你这流氓！ 侬看看，侬勾引我老婆。 打！打！我冤枉啊！我是清白的呀，打！ 清白？你一个戏子跟我讲什么清白？啊！你现在抢我、用我、穿我、治我，还要勾引丫头呢，侬帮我讲啥个清白？ 春花姐，春花姐，哟，春花姐，哟，真的。姓唐的，你欺负月红。 祝春花，这个是我屋里向事体，帮侬勿搭界。 我们要请月红参加祝福的演出，接下来我要参加联合义演，请你不要阻拦，更不能伤害月红。 月红是我的老婆，我想哪能管就哪能管。我告诉侬，社会局已经正式下命令，禁止你们演出祝福。 禁演？为什么？ 为什么？现在是战乱时期，你们去演祝福，那等于在宣传赤化。你们还要搞什么联合义演？表面上你们在捐助苏北灾区，暗地里你们是在资助共产党。哎呦，杀头啊！ 造谣！ 哎，还有啊，刚刚这个姓金的，还有什么啊，申报的汤小姐，我警告侬，侬要离开搿帮人远一点。 联合义演是为社会做一件好事，为什么不准？我们到社会局交涉去。月红，一起去。 哎，月红是我的老婆，月红，跟我回去。回去！ 春姐，对不起。月红，月红，不要走，月红。 祝春花，我告诉侬啊，什么联合义演，什么祝福，在我这个剧场里头是绝对不可以的。哎哟，吃夜饭个辰光到哉，俺个太太啦，中饭还没吃过一口啦。倒么我送上来端下去，送上来端下去，饭菜都冷脱哉，勿吃下去嘛，要饿出毛病来个呀。 宋妈。 啊？ 又端落来了啦？ 又还是勿肯吃啦？ 勿吃。真是身在福中不知福。勿吃，勿吃，拖出去喂狗。 喂狗？哎哟，罪过。 啊，神经病发作了。 哎哟。 哎呀，快点，快点，来。开门！开门！宋妈！ 啊！ 开门！ 来哉！ 吵吵吵吵吵！一天到夜吵死人了侬！真是敬酒不吃吃罚酒啦！我看啊，上吊你家还在后头呢。 哎呦，好哉好哉。 宋妈，看牢伊，看牢伊。太太，太太，当今的太太介好做啊？好做，做嘛，自家做了，做嘛。 太太， 让我出去。 啊，太太。哎呦， 宋妈。 侬是走勿出去个啦。搿当今这个脾气，侬勿是勿晓得，搿发起来，那下头人都哈哈哈得了眼珠子翻白啦。 宋妈。 哎呦，太太，侬嘛也勿会为难我，我嘛没办法。女人命苦，强勿过个命。 啊，不要打我，我不要死，不要死，啊，不要打我， 宋妈， 不要打我。 你听，这是什么声音？ 啊，什么声音？我哪个没听见？哦哟，太太，关系人家的事体不要去管哦。 宋妈。 啊？ 唐经理回来了。 唐经理回来了，今朝哪能到了介早回来去了？ 天哪，天哪！被人耻笑，被人辱骂，我唐某人在上海滩还有面孔做人吗？ 啊？ 啊？没啥，没啥，走走走走走走走。 讲啥西一点听不懂。 唐家妈，开门，让我出去。 出去？你还想出去？白纸黑字，祝春花大做文章了。你看看，你看看，祝春花大骂邢月红无情无义。邢月红幽会偷情，祝春花当面作证。他明天还要开什么记者招待会？我唐某人在上海滩还有面孔做人吗？哎呀，天哪！ 不，不会的，春花姐，她不会对我这样的，这是造谣。 造谣？你听听，你听听。 阿哥，祝春花大骂邢月红无情无义。马宝，马宝，马宝，邢月红幽会偷情，祝春花当面作证。马宝。 哎呀，婊子无情。 上当，我是清白的，我冤枉啊，当。 冤枉！祝春花作证，上海滩啥人勿相信啊？你害得我戴一顶绿帽子，你害得我变成个，哎呀！侬去死，侬去跳黄浦，侬去死，侬去跳黄浦！ 当，当，我是冤枉的，当。 当，当，当，那个死脱当！娘是个贱胎，我告诉侬啊，不许离开这里一步。宋妈，上锁。句句当不相信是骗子者越多。便是骗难当。阎王，你说过，这辈子只对我一个人好。你在拉我眉毛，正好和你乱凤交啊。啊，你我走开！哎呀，这是我的账台。你我走开！这是我的账。呀，阎王，阎王，阎王，你真好，你让我住上花园洋房，你还说要同我回乡，替我父母守坟。你还说过要同我明媒正娶结婚的。你还说过这辈子只对我，呀，呀，呀，阎王， 你在胡说些什么啊你？ 哎呀，阎王，阎王，哦，阎王。阎王，是你回来了。阎王，你说过的，要同我回乡，替我父母守坟。哎呀，不要走，阎王，阎王，你说过的，要明媒正娶，同我结婚的呀。 门哪能不关好嘞？ 不要打我！啊，不要打我！啊，阎王！阎王！啊，阎王！ 哎呦！ 啊，不要打我！ 太太，侬不要叫哉，太太！ 你在叫他什么？ 啊？露马脚哉。哎呦，左右为难，难煞我啊！ 怎么？ 哎呦，勿讲是勿过明的，讲。太太，我跟侬讲老实话，搿个人是俺堂间里个大， 大什么？ 大老婆啦！哎呦， 她不是叶凡的表妹吗？ 勿是个，搿个王玉娥啦，老早是唱花旦哦，照唐经理看中伊嘞，哦哟，花也好，道也好，花得伊么七荤八素都来嫁拨伊嘞。勿晓得啦，还勿到一年个辰光，唐经理又有外出花旦，早回到屋里，勿是骂伊就是打伊，伊么憋了一肚皮个气，自家心里活跳个人，拨唐经理逼得来发疯哉啦！哎呦，太太！哎呦，搿做女人嘛，一生一世想嫁个好男人。哎，搿个两个人呢，都去嫁拨个唐经理，做媒死哈一只。作孽！啊，你说过这辈子只对我一个人好。 去去去去，上吊你家在后头，上吊你家在后头。 哎呀，搿个两个人啦，都会去嫁拨个唐经理了，怎么死哈一只，死哈一只。 哎呀，要你家在后头呢，要你家在后头。 歇得去听王婆的。我去歇得去听王婆。歇得去听王婆，侬去歇得去听王婆。月红妹子，月红妹子，春花找人言说受伤住院了，她叫我送封信啊。要看看仔细啊，看看清楚啊！我走了，我走了啊！月红妹妹，春姐想你，有人挑拨离间，卑鄙可笑，买通记者，报纸造谣。 千万别信，千万当心，谣言杀人不留血痕，你我姐妹生死同心，若有欺骗，来当点评。春姐早日安睡，受伤暂时医院，血肉已经心里更明，祝福受挫，改日再争，只盼姐妹旧更亲，再唱两出铜台一块，明日早晨。我来。月红已经没有明天了，再也不能与你同窗两烛了。不，我要演，我要唱，我要演，我要唱。母亲应当为，应当是，书信上面有安慰。他说道：此生难来西来探望我，自在有见书信，又是见你面。往事历历不胜悲。难忘姊妹同登台，同唱悲欢同洒泪。难忘姊妹共患难，却坐肩头两心酸。难忘风雪过西台，生生世世两千回。难忘爹爹临终言啊，时时血泪今日方才知真。醉。阿新师傅，小不点。哎呀，别急，别急，别急，侬关照我事体，我搞定了， 搞定了。 哎，好，用它。 哎，大老板，侬走好。大老板，侬走好，走好，走好。 宝贝啊，电影好看啊？哈，你明天你演假红灯，我已经叫人辣辣剧场门口为你准备了10枝大大的花篮，排场不要太大哦。 真的呀？ 开心吧？ 谢谢大老板。 我唐某人一言九鼎，从不骗人。只要侬听闲话，好好叫唱，我一定拿侬捧上越剧皇后的宝座，让侬变成功一只真正的金凤凰。 好。 大老板，哎？你对我真好。 我会对你好的。 唐一凡，原来你躲在这里，我来问你，你把月红藏到哪里去了？是啊，你说你把月红藏到哪里去了？ 你说呀， 你说呀。 吵吵吵吵什么吵？ 不要吵，不要吵。 邢月红这个贱才，自己从医院里逃掉，我还没找你们要人呢。 姓当的。 你休要置身事外装糊涂，当我们姊妹好欺负。今日当着众人面，把前尘往事说清楚。 你说，你说，问得好。 我问你，是谁害死了桑子花？又是谁骗得月红这样苦？为什么不许月红上舞台？为什么不许春花演祝福？为什么恶言离间好姐妹？为什么妻子生死你情不顾？为什么今朝又把新人骗？你故伎重演诡计多。今日的姊妹心连心，揭晓你的真面目。改变命运靠自己，靠自己。 好妹妹，你不要糊涂，姓当的他不是个好人。 是啊。姐姐，你们都误会唐老板了，他是真心对我好的。 对的。 不要糊涂啊。 是的。 他说要明媒正娶，正式结婚，让我住进他的花园洋房。他还说 好好好好好，好了好了，不要玩了，不要玩了，是的，我会对你好的，下辈子会对你好的啊。 悲剧在一遍又一遍地重复上演，又有谁能冲破这场悲剧，改变这一切？ 下雪了，冬天就要来了。 下雪了，冬天就要来了。春天还会远吗？舞台上，人人争争把戏唱。舞台下，清清白白不过忙。总算是风息乱天送风光。祝春花上下求索，脚步坚定在阳光。 万年台啊，万年台，殷师傅啊，殷师傅，我和阿仙回来看㑚来了。魂飞梦断上海路，有归无归是家乡啊路。哦，师傅啊，中间人哦，戏好唱，厉害得是人难啊中。阳春舞台金凤啊，在啊，百戏难生几时啊，啊，父啊，啊，几时父？殷师傅啊，那唐老板无情无义，见死不救，我和阿仙于心不忍，与小木匠一道，从医院救出用，逃到乡下，总算对得起了殷师傅在天之灵哦。春花？啊，春花回来了？啊？是吧？都还是旧时的模样。你的话，春花，我一刻都没有忘记。可是，月红妹妹，月红，你在哪里呀？你知道吗？我多么想今生今世，你能再回到我的身边，再来重圆我们的舞台梦啊！ 乡亲们，快来哟！春花回来了！ 小春花，春花姐姐，长大，长大了，你终于回来了，我一直等着你们呢。 春花妹妹，我回来了。 是啊。 哎呦呦，春花，祝春花唱红大上海。 小姑们重返万年台。 春花妹妹，今天你为我们大家在唱段什么呢？ 是呀，唱什么？唱什么？还是唱春花与月红的梁山伯与祝英台。 好， 好，怎么唱啊？啊，乡亲们喜欢听，那我就为大家清唱一段。 好，好。 梁兄，梁兄啊！好，梁哥哥啊，我想你。三餐茶饭无滋味，贤妹妹，我想你，衣冠不整无心理。梁哥哥啊，我想你，冷对菱花不梳洗。贤妹妹啊，哟，想你。那人不想到夜里。哟呵，真的。 春花月红啊，咱俩姐妹总算来团圆了啊。 师父，你临终前的嘱托，我们没有忘记。你留下的罗衫，我们永远都带在身边。月红，今天我们为乡亲们再演一曲《梁祝》吧。月红，月红，在化妆间。啊！小春风。姊妹并肩开新路，历经沧桑情意浓。我们为谁心潮涌？风雨百年看苍穹。中西交汇梦之光，细看那月影万里，四海飘送，一代更比一代红。 万年来，依然在，姐妹花情不改。这一方舞台没有变，这一段姐妹情没有变。美丽的故事永远不会落幕。你们看到了吗？看到了吗？那舞台，迎着一缕明媚的春光，舞动着美丽的翅膀，飞过千山万水。100余年来，越剧人苦乐相伴，风雨同行，手挽着手，肩并着肩，一路走来。今天，我们可以说，我们终于走出了最初的那个梦想，我们一定会走进一个新的梦。不负阳光，不负阳光。非常感人的故事的，是不是张老师？这个得来不易啊，这个旅游。 这张，就这张， 这张，这陌生而熟悉的旋律。这么多年过去了，这声音时常在我心中回响。听到它，我又想起了那一年的早春。那一年的春天真冷啊，寒风刮着滚滚白雪，冷得几乎让人感觉不到春天的到来。 我到了，到了，到了。好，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 落来，落来，落来。当心点啊，慢速，慢速，慢速哦，慢速。哎，小花，这。哎，当心，当心。 来啦，来啦。 哦，大家看戏文去哦。 我看见了，万年台上斑驳的石头亮起来了。我仿佛又来到他们的中间，回到梦开始的地方。 啊，贤弟，千里送君终有一别，还是让愚兄送你到长亭吧。 梁兄，山寨之前出门啊来，我问你家中可有妻房胎？愚兄就要杭城来，家中没有妻子配。梁兄你没有定主配，小弟替你做大媒。 你说与我做大媒，千金小姐是哪一啦位？ 试问小姐是哪一个？就是我家小舅腊梅。她与我是同根同源同树人，是同一块银板印出来。哎 呀，妙妙妙啊！ 台上两个姑娘，就是阳春舞台新出科的一对姐妹花，一个演的梁山伯，一个演的祝英台，她们唱得还不错吧？ 嗯，不错，不错。真是喜煞人也。梁山伯与祝英台，我细听哎，可长相随。你看那这江南水乡，花轿船啊，这女子文戏风光啊，美呀，啊，个灵个灵灵个，啊，个灵个灵灵个，风光啊，美啦喂。真是戏美曲美，唱得也美。 唱得好，唱得好，这对姐妹花唱得真好啊！一对鲜花是刚刚开，看得我把眼是变红哎。美丽的鲜花人人爱呀。路边的野花不要采。啊，不采白不采，采了还要采。 讲得对，讲得好。 快把他们班主叫来。 哎，你们阳春舞台的班主是谁？快出来！ 哎，来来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 ，哪一位老爷要叫我啊？哎，是不是要点戏啊？ 去把演梁祝的两个姑娘叫来，陪我毛老爷，还有警察局的吴局长来吃杯酒。 啊，二老爷的心意，我们心领了。啊，不过他们现在正在后台忙着换行头呢，过一会儿还要演出《落玉玺》《回日榜》，实在抱歉，抱歉啊。 那个他，陪我们吃杯酒就耽误了你们换行头吗？不识抬举。 他妈的，两个不来，一个一定要来的。难道是你们从今往后不想在绍兴这个码头上唱戏了吗？ 哎，要唱，要唱。哎，吴局长，哎，两位老爷稍等啊，稍等，我去吩咐啊。 啊，行啊。 哎，邢师傅啊，不给两位老爷一点面子，这道关是过不过去的啦。 那怎么办呢？ 哎，春花要上场了，哎，叫勇来陪陪啊。哎，勇，勇，来来来来来，马上去见个礼，喝杯酒，去，去。 对。 喝一口，就回来换行头，去吧。 好走，好走，去。两位老爷，吴局长，哎， 邢小姐，来来来来来，快上座，快上座，快上座。哎呀，哎，来来，啊，快请坐，请坐，请坐。 王老爷，刚刚唱戏姑娘来哉。 哦，你就是唱梁山伯的。嗯，不错，唱得好，辛苦了。来，吃块芙蓉糕啊。 多谢老爷。 哎呀，吃点心有什么意思啊？来来来，上酒，上酒啊！哈哈，来，邢小姐，吃杯酒啊。哦，小心，小心，小心啊！哎呀，邢小姐不但戏唱得好，这人嘛也长得漂亮啊。啊，今朝拨老爷个面子，老爷嘛一定要有赏的啊。 要重赏。 哎，对，要重赏，要重赏啊。 重赏。 等一下，我还有戏呢。 哎，哎，哎，还唱啥个戏呢？天上掉下大福气，二老爷抬举栽培你，好事情，好事情，侬要高运哉，从此衣食无忧。步云梯。 哎，老弟，这女孩子既然不愿意，何必强人为难，还是让她回去吧。 哎呀，毛仁兄，他们不过是个唱戏的，老爷看中她，这是她的福气。 老弟，既然不听好言相劝，为兄就告辞了，我要回去了啊。 好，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 吴局长，先送毛老爷回去。 好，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 好。 邢小姐嘛，还是跟我回去领赏去啊。 二老爷，邢勇唱得不好，这赏银我们不要了。哟，快去搬戏。 哎，邢师傅啊，木头个过把嘛，这道关嘛，总是要过个咯。 你这是人说的话吗？走开！哎，哟，跟我回去。 那个头，不拨老爷个面子，你是老鼠舔猫的鼻头，我都不耐烦了。给我抢！ 你，哟，哟。那么个健太。 本座应乡绅所请，取缔女子文戏，祝春花示众三能，以儆效尤。 满腔愤懑，心难平。 师父，师父，你怎么出来了？师父，快进去歇歇吧。 不用了。哟，春花， 师父， 我有话要对你们说。这是一卷戏本，前辈心血传到今。还有一领白罗衫，男扮是我等待一件行头，唱戏文，小山村唱到上海城，罗衫依旧洁白无尘。休记是台上要靠真本领。做人要正经。这酒席本白罗衫，有父辈的艰辛是爹爹的深情，权作纪念。上留神。春花，月红，你们要记住，不管什么时候，不管走到什么地方，都要认真唱戏，清白做人，绝不能让人看不起我们唱戏的。听我。不要哭啊！还记得，在这万年台上，我教你们的第一只戏吗？ 啊，记得，草桥结拜。 是啊，那你们再唱一遍给我听啊。唱吧。唱吧。 香山不负兄，又负弟，一负妹，一负姐，一月有的两结拜，未知仁兄可愿啊？ 再唱，再唱。 仁兄不见呀去，金兰见你仁兄啊。啊，弟。师父，哎，师父，哎。妹妹，妹妹。 好了，不要哭了，不要哭了。什人死了也哭不活哦，俺要走嘞。我带他们两个人到上海去唱戏还债。 到上海去。 月嫂，春花妹妹。 月嫂。春花姐，春花姐。春花姐，春花妹妹，春花妹妹。春花姐，这个年糕你们带在路上吃吧。哎呀，傻妹妹，快拿回去吧，被你伯伯知道了，又要挨打了。哎呀，春花姐姐，拿回去吧，拿回去吧，春花姐姐。小春花是个红娘辛苦，水要比西的水长，必有姐姐可怜我啊，待我好比亲人啊呀。如今姐姐受了罪，妹妹止不住泪水淌。春花妹妹，祝春花与小春花，两个春花明呀，为妹擦干脸上泪。听话在家好时光。苦苦的，苦苦的，姐姐回乡等姐姐再回乡，再回乡。月红姐姐，回去吧。春花姐姐。 春花月红啊，俺要走了呢。走了，走了，走了。 春花，春花，月红，春花。 你们慢些走，你们慢些走。 春花月红，为师傅来了。 哎呀，为师兄来了。 师傅，师傅，师傅。 听说你们要去上海，怎么会我不知道啊？ 师傅，我们就是怕你担心啊。 春花，月红啊， 师傅， 我们这一代男班演员，都是一只小包裹，一件青布衫，从嵊县到绍兴，进上海，又回到这里。哎，几十年来，我们男班真正不容易呀。 师傅。 而如今，你们女班更苦更难。喏，你们两个小姑娘，就要去上海闯荡，是把我实在不放心啊。 是吧？ 风萧萧，又是孤影，鸣长空。水苍苍，其水东去，泪眼朦胧。此一去，是道崎岖路难行，必须要不畏艰难多自重，望你们乡音莫改，不忘本。但愿得你们姊妹相伴迎春风。 保重。 哟。 他要是能唱三百句，我身边杨钿陈明秋。他要是能唱三百句，我再加你两条大黄鱼。他要是能唱三百句，从今后侬每天吃饭。 啊？ 我来。哎，我反正了。如果他一口气唱不满三百句，阿拉不要侬钞票，只要侬承认。 哪能？ 侬是碰上侬只大啊头猪。 嘿， 赌啊？ 赌个。 赌啊？ 告诉侬，今朝我赢定了。 要赌起来看哦。 春花哟。 啊，来了，来了，来了。沈刚啊，有啥个吩咐啊？ 春花哟啊。 哎，沈刚啊。 财政局个王局长、王太太搭我打赌，我赌㑚两家头一口气能连唱300句没问题。哎，你们可要替我争气哦，阿晓得？300 句，我们从来没有唱过这么多呀。 哎，哪懂呢？这个哪能懂呢？搿小姑娘了，哎，伊拉还懂呢，啊？哦，侬死脱啊！哎呦，都啥了，对吧？我告诉㑚，㑚没这个本事，休想来上海滩上上市去。 哎，两位小姐，㑚要想让我个戏院里唱下去啊，一切都得听他的。是那个德是。啊，你看谁？想办法，那个灯先退。啊，就是。水花，今晚的长生殿就由祝春花帮邢月红唱了，侬呢，覅化妆了，下去，回去吧。 唐一万，你不要太绝情了。 水花，观众要看祝春花和邢月红，侬叫我有啥办法呢？俗话说，60年风水轮流转，侬已经风光了介许多年数，好退了。 唐，难道你我之间，难道就这样算了吗，唐？ 侬跟了我搿几年，我没亏待过侬吧？我把你捧上了越剧皇后的宝座，不容易呀。侬能够跟我一辈子吗？不可能的。水花，侬已经蛮好了，早点回去休息吧。侬覅忘记啊，我是有老婆的。 你不是说她已经疯了吗？ 什么疯了傻了？你才疯了呢！ 唐！你不要欺人太甚了。 戏台哪有常青树，情场更无长春姑。一场慧眼识金珠，夜来三年结仙姑。金屋藏书金丝鸟，一张撕票来断路。春花，哟， 哎。 领包银啦！ 啊。忙转肩头一张撕票，心头鼓，心头鼓，砰砰响，砰砰响，一阵黄腔。门外钱滚滚淌，一文不要。门外钱滚滚淌，也要要。 钓鱼儿，钓鱼儿， 砰砰响， 砰响， 看快把呀！ 唐经理，我的包银，你寄得多了？ 哎，不多不多，祝小姐，我对你一向是另眼看待的呀。 那就用不着了。 哼，不识抬举。 唐经理，唐经理，唐经理，这些都是给我的吗？ 当然是侬的啦，只要你跟了我，唐某人，上金包银，穿红着绿，上海滩，有的是你享受的。 多谢唐经理，多谢唐经理，我有钱了，我有钱了。严小姐，坐稳了。严小姐，请。严小姐，上车。严小姐，坐稳了。 轻飘飘，我还是飞到了云霄上。 不到园林，怎知春色如许。 到，到。 原来。 到，到。 陈师傅，哎呦，春姐，哎呦，春姐，你不要脸了。 啊，又是怎么样？ 我给你买了新衣料，还有披肩、丝袜、香水、香粉、高跟皮鞋，快来试试吧。 哟，你哪里来那么多钱？ 这你就不要问了。我们唱红了，钞票自然是会来的。人家有的，我们也该有；人家享受的，我们也该享受享受。 哟， 哎，你看我这身打扮，还不错吧？哦哟，春姐，你也该换换了。 不要。 哎哟，你这个人呐，就是一身的土气，叫人家一眼就看出是唱绍兴戏的乡下女子。 唱乡下女子，唱戏的有什么不好？ 哎哟，好什么？她古板，她土气，她不合潮流。也是大上海的都市气派，格格不入。 我是土气，我是不合潮流。我们下午晚上都要演出，今天上午昆曲师傅难得有空，我们就应该好好学习，好好练功。你看你进来，不是打扮，就是上街买东西。我问你，你这多少？ 哦，是吧，祝愿你们一路顺风。 是吧？春花有啊，辰光没长啊，走嘞，魏师兄啊，我走了。 保重。 是吧？ 我也有一位男班的师傅，他们是越剧的第一代拓荒者。化作春泥更护花。是他们的双肩，托起了女子越剧的辉煌。可是有谁知道，那些年里，这些男班师傅在这个码头送走了多少学生，送走了多少他们未圆的梦。又有多少姐妹怀揣着希望、迷茫、梦想，一次又一次踏上一段未知的旅程。 华总编，你今天怎么来了？ 来看你的戏呀。 哎呀，今天表演得真好，唱得也不错，我还拍了不少照片呢。 哦。 春花， 哎。 这一次我们《明星》杂志第一期的封面就是你贵妃醉酒的剧照。 哦，谢谢王总编。 好，先看过照拍过了，我走了，OK。拜拜，拜拜。 哎呀，水花！哎呀呀呀呀呀！哎呀呀，水花呀！哎哟，水花呀，你今天在台上的演出是没有话讲了。哎哟，真的是嗲是嗲得来，迷煞我了啊！ 来来，沈干妈来，沈干妈来来来，坐坐坐坐坐坐。 哎呀，水花呀，哎，今朝侬夜宵要吃？ 大老板， 我一定去。 侬昨日勿吃，我心里难过得来。绍兴乡下的祝春花也又来了。 啊，两个小姑娘来了。 哎， 来来来。 哦，春花哟，快快快快快上来！来来来，阿嫂，来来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 来。见过大老板，还有月琴王的尚小姐。 唐老板，尚小姐。 啊，还有这位上海滩的乐迷领袖，沈干妈。 沈干妈。 沈干妈。 长得蛮漂亮啊，勿晓得喉咙哪能啊？来，唱两句听听。 来来来来。 哦，快唱快唱，唱响说，唱响说。 先生门前一枝梅，树上百鸟对当对，喜鹊满枝喳喳叫，上面穿去又穿来。 今日有得把家回，门前喜鹊成双对，满山喜鹊声声笑，恭喜你一路成功把家回。 唱得好。 好了。啊，不要再唱了，不要再唱了。 难得清新有一枚。 小时谁能苦再美？ 面对青春数三回，笑出一空回。 人民细心脚，只怕皇后要娘。 研究细心身上的。 老爷怕被心思猜。 大老板 啊， 侬看那个他。 伊拉唱仔几年了？ 啊，连同我戏唱了6年， 啊。 不过都在乡下小 地方。勿搭界。 大老板，欠你的那笔账，就靠他们以后唱戏来归还，侬看好不啦？ 好，唱戏还账，为期3年。 3年？ 是最近你上海城，夜夜笙歌醉梦中。难得清新绍兴戏，大大受欢迎。有观众，小粗鲁尖尖角，祝春花与邢月红，组织派我安营逃。营上正道呀从。 哎呀，哎呀，金涛先生来了。 谢师傅。 春花哟，金涛先生来了。 呀，金涛先生，你怎么来了？ 小姐，今天啊，新丰剧艺术有一场非常好看的演出，我请你们看戏来了。 什么戏呀？ 话剧《文天祥》。 文天祥？ 话剧光说不唱，有什么好看的？ 文天祥就是宋朝的那个民族英雄吧？ 是啊，如今在孤岛上海能演这样的戏呀，是特别有意义。这每当台上文天祥昂然不屈地吟出：人生如歌谁无死，留取丹心照汗青时啊，这台下呀，总是掌声雷动啊！ 哎呀，这戏我要看的。 那我也要看。 啊，金涛先生，你说我们唱戏的应该多看看书，但不知道看些什么书呢？ 最近报上倒有几篇很不错的白话小说， 是吗？ 很值得一看。 啊，那你介绍我看看。 我给你带来。 啊，好。 赛花，赛花，哎呀，赛花，赛花，我来了台下头看戏，哎呀，我拨侬急出了一身冷汗了。赛花，你这样下去怎么办哦？想当初你上台，掌声是啊来，因此上封你是皇后之位。如今你在台上，越往前去办，私底下又是无精打采。赛花呀，十年风水轮流转。哎，唐老板又请来了两位年轻的角儿，哎，年纪比侬轻，卖相比侬好。哦，咦，搿有啥稀奇啦？喏，伎俩嘛，哎，总归是捧侬的呀。哦，赛花啊，赛花，侬要是再一次上台呀，说不定场子里坐得来啪啪扑扑。一个闲话再讲回来，侬再上台个闲话，如果人家侪勿来看侬，搿台下头只有我一家头。哦，哎，侬放心，伎俩照样拍手叫好。我还把花篮送上啊台。哎，赛花，哎呀，我又讲错脱了。哎，赛花， 哦，哎呀，赛花，王太太，沈家太太来了，请，请，王局长，请。 请。 正好，王局长正好，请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 ，哎，给沈家太太请。 哎呀，老婆，下趟侬跟我出来看戏啊，谢谢侬个皮鞋跟勿要着了介高，好吧？ 哎呀，晓得来，老公。 那跟侬讲闲话，我气得死了了，我真是。 沈家妈， 哎， 你说的那对新来的角儿， 祝春花、邢月红。 真有你说的那么好？ 不是吹牛啊，我个人长得漂亮不讲，迭个喉咙是上海滩浪寻勿出第三个，一口气能连唱300句没问题个。 哦哟， 真啊。 哎呀，沈家妈，你牛皮吹吹呀，好火辣边，说什么连唱300呀句。我相信打赌。 赌？哎呀，老公！哎呀， 哎，啥体啦？ 他要与我赌。 啊，啥人要搭侬赌？ 我啊。 妈呀！ 哎哟，新姑母。 哎。 侬要打赌？好个，赌就赌。哎呀，打赌了。 今日庚子团圆，我今喜闻同心意。说什么地有山河金谷川，天有日月照母仙，还有神龟长在生死圈，为什么不把亲仇两分平？地呀地，你不分好歹，何为地？天啊天，你错看于阎王祖天，王祖天。 春花，春花，春花！ 啊，福嫂！ 哎呀，春花妹妹， 福嫂！ 春花妹妹，你看，我们大家都来看你了啊！来，来，先喝口水吧。 女儿家唱戏，真正苦，没理由遭此怕天祸。善良之人不报怨，我怨老天太糊涂。 春花， 阿顺伯伯， 阿顺伯伯， 春花，你这副样子，伯伯看了心痛啊。 阿顺伯伯，我是被冤枉的。 春花。 春姐，春姐。杨春花一份大红从天降啊！梅宝姐姐，手才得剪断。哦， 春姐，你快回去， 春姐， 快回去， 有啊， 快回去。 侬来了搿搭有啥用场了？快回去。 阿兴伯伯，你这板子，你去求求人家，放了春花姐。 哎呀，求过来，吴局长开恩，要30块大洋才肯放人。 哪里有这许多大洋啊？阿兴伯伯，你快想想办法，你快想想办法呀！ 哎呀，我有啥办法啦。那，侬引诱我讲句春花嘛，有的是办法嘛。不肯去卖身嘛，还好去求、去唱、去讨、去化缘，搿唱勿开了，唱勿开了。 哟，快回去！哟。 各位先生小姐，各位父老乡亲，可怜女子文喜不堪陪酒，可怜，可怜春花姐，她早在街头。无辜女子冤被害身，若有妖子风月无情，3000之中要她性命，30大洋，就告我们。我就相信八法三经，多少不能，就得修身，菩萨有灵，保佑你们，永磕头叩谢好人，永磕头叩谢好人呐！ 哟。小姑娘，东边有个，唱两句听听。 唱两句听听。 唱，唱，东边，唱。 我给大家唱一段花名。 花名？花名你有所听的吧？要唱么唱的讨饭调。再唱了。再唱了。唱，唱。 对呀。 快说，快说。 可怜我讨饭花子黄啊香。老爷，吓得我作对啊，救出春花囊一空，贫道是彻底呀穷，平罗半月么双子手，大喜光把喜袋啊封，急煞我板子寻出路。眼看着阳春舞台是平高中。这是那个落不定的啦，哦 哟。